在食文化係原住民生活當重要个一部分。在臺東市場有個客家人，20年來摎脣頭个原住民學仰般採集。這毋單淨用採集落食，甚至比還較多个原住民知，哪位有淨俐个水面、蝦公、正美蜒螺做得捉。 那等細魚苗仔在嘉田溪水頭个窩湖肚，輕輕仔撈起青色个水面，客語安做蝦公西。洗淨來加息仔鹽，配等辣椒仔、蒜頭，就變做當地阿美族个美食，拉麥。 就是喜歡那種動作，吃了就一直拉。 哦，一直吸過去。 嘿，這樣吃。啊，最後你就要那個嘛，佐料就是一個辣椒，要辣的話就辣，就蒜頭攪一攪就可以了。 每個地方，你愛看水有淨無，人浮出來、生出來比較好。嘿嘿，啊，有兜驚會有污染啊。 民國83年從高雄美濃搬到臺東个林作山，在88年該年第一擺食著阿美族个拉麥，也開始佢野外河壩肚採集个興趣。20年來，佢北到玉里，南到關山武陵，無論中央山脈也係海岸山脈，佢都行遍了，一尋淨俐个河壩，撈蝦公西。放蝦公河、捉蝦公、摸蟹仔、拈正美蜒螺，一年10條河壩輪等去採集，分當地个原住民來食。佢討論這下做得捉个所在，足跡無像頭擺，許多河壩都受著污染。 水淨个較少个啦，主要像恁仔山當中出來个水較自然啦，較天然啦。無見這水呢，麼个水就是咧，咱个污染較厲害啊，污染得較厲害个。這麼个像你在大河壩，撈魚都撈毋著喲。 歸河壩都係大石牯，林作山就像係行自家灶下共樣，行到外背，一駁仔就愛巡一擺蝦公河，一朝晨來回8公里也毋會𤸁。佢笑講，在山林大自然肚做事，遠比分人請還較歡喜。客家新聞陳啟明，臺東報導。